হুন, ইতা তো মামুলি বে। তুই আমারে কিতাও দেখলে, আমারে তো সহজ সরল ভাবে দেখস, এরলাগি কিচ্ছু বুঝস না। হুন, বিয়ার আগে খালারে 7 কুয়ার পানি খাওয়াইছি। তিনবার বেঙ্গালুর গেছইন আর আইছইন। এরপরেও পয়সা দি মাল কুলাইতা পারছইন না। না, বেটাইন উটাইন নাই। বেটাইন দি কিতা করতা? যা মাতার আমরার লগে মাতইন। কিতা কইন? ওই, ওই, কিতা উদ্দেশ্যে আইছইন, অখন কইন আগে। এরে, ও দাদা, ও ভাই হুনো। বেটিন ইগুইন্তর জবান বালা নায়। আর তিনখান বাইক 100 টেকা তুমি দিয়াছো পত্রিকাত, আমি কত মানিয়া না। তিনখান বাইকর মালিক কিলা অইলে? ইতা তো বুঝলাম না আমি। মানষে এখান লইতা পারইন না, কত কষ্ট। আমি নিজেও পারি না, অতদিন থাকি এখান বাইক লইতাম। তিনখান কিলা দেখি আমার উদ্দেশ্য একটু ভাঙ্গিয়া কও। বিয়াফার অইছে। অয়, অয়, 100 টেকায় তিনখান বাইক ফেইলা, এরপরেও আপনার বিয়াফার বাকি রইল নি? কিতা বিয়াফার ফটাফট কইন, আমার সিরিয়াল যার গিয়া। না, বিয়াফার তেমন কুন্তা নায়। অউ আমার বলাইর কিছু কাপড় চোপড় রইছিল তুমাতান বাড়ি, অগুইনতা নিতাম আইছি। হে আর আইতো নায় তুমাতান বাড়ি কামো। তুমাতান আঁটুর তলর বুদ্ধি দি যুদি অতখান করতায় পারো, যুদি অত কেরিশমা যুদি, হ্যাঁ? তে আমরা বেটা মানষর জাত, আমরা কিতা করতাম পারি? দেখলে নি, দেখলে নি, কিলা বুদ্ধি করি তারা বাইকও নিলা, টেকা 100 নিলা। দেখলে নি? এর মানে হাছাউ, মেয়ে লুকর বুদ্ধি আঁটুর নিচে। কিতা অইছে বে, কান্দস কেনে? কান্দস কেনে বে? দাদাজি মরি গেছইন, আমি একলা অই গেছি। কান্দিস না, কান্দিস না, যেখান অইবার তো অই গেছে, কিতা করবে এখন? তুমি তাইন দেখো জ্বালা ওলা রইছে, কাপড় কারণ জ্বালা লাগাই না, চেং চেং কাপড় লাগাইয়া ঘুরি যায়। যে যাওয়ার তাইন তো গেছইন গি, এখন আর আমরা দলা কাপড় পিন্দিও কিতা অইবো, তাইন তো আর ঘুরিয়া পাইতাম নায় তানরে। তোমার খুশ অইছো না নি? আমরা কিতা লাগি খুশ অইতাম? আমরার জামাই মরছইন, আমরা কিতা খুশ অইমু? তো কান্দা কান্দা নাই, তোমার দেখি হাসি খুশি তুমি ঘুরাঘুরি কররায়। আমরাও কান্দরাম রে, আমরা তো তোর মতো জুরে জুরে কানতে পারতাম না, আমরা ভিতরে ভিতরে কান্দরাম। তাছাড়া তাইন তো সম্পত্তি উত্তি সারা আমরার নামে লেখিয়া দিয়া গেছইন গি। অখন আমরা যুদি দুর্বল অই যাই, তে ইতা কে দেখতো? দেখিয়া শুনিয়া তো তাইরে আমারও দেখা লাগবো। আমরা ইনো বে বেটা খাইয়া কান্দিয়া কিতা করতাম? যে যাওয়ার এ তো গেছইন গি, অখন তান লগে কিতা আমরাও মরি যাইতাম নি? মানুষ দেখাইয়া তো লাভ নাই, কান্দা অইলো মনর ভিতরে, ইনো মানুষ দেখাইয়া কান্দিয়া কিতা অইতো? তাইন তো খালি তোমার আনতে দিছইন না, তান যেন বাইক দুখান আনি আর ওই স্কুটি এখান, দুইওখান আমার নামে লেখিয়া গেছইন গি বুঝিনি। অখন ওদিন উকিল চাচাই আছইন নানি বুবুর বাড়ি, তাইন কইছইন, ইখান বেচিয়া যত টেকা সারা আমি পাইমু। ই তিনোখানর মালিক আমি, বুঝছো নি? ইলা ইতা না, আমি এক্সিডেন্ট করিয়া পড়িয়া এখানো মরি দিমু, তার লাগি ইখান আমার নাই। কইছইন, ইখান বেচিয়ালে যত টেকা সারা আমি পাইলিমু, বুঝছো নি? আমি বলাই সারা মালিক আমি। হে, কিতা মাত মাতস রে? যা, যা, গরুগুন চা গিয়া। তে আর উকিল চাচায় কিতা মিছা মাতইন নি? তাইন কইছইন, বাইকর টেকা বাক্কা তিনোখানে মানে 2 লাখ টেকা দিবো। স্কুটি আমি লাগে না, আমি পরে দিমু নি। ও ভাই, ও ভাই। হুনলে নি তার মাত, হে কিতা কইয়া গেল, হে? বুড়া মরার আগে কিতা করিয়া গেছইন? আমরার সর্বনাশ করিয়া গেছে বেটায়। দুখান বাইক, এখান স্কুটি, হের নামে করিয়া দিয়া গেছে গিয়া। দুখান বাইক আর এখান স্কুটি তো নাই নাই করিয়া 2 থেকে 3 লাখ টেকা অইবো। আর ফুবর বাড়ির উকিলে যখন কইরা, তে তো হাছাউ কইবা, মিছা মাত তো মাততা নায় বেটায়। ওই, কামলা ফুয়ায় যুদি অত টেকা পাইলায়, তে ইগুরে দে তো আর বাড়িত কাম করানি যাইতো না, তখন কিতা করা যায়? হে তোর কিতা মনে অয় নি যে হে টেকা পাইলিবো আমার ফাল্লত? তে কিতা করা যায়? হুন, যেহেতু হে বাইক বেচার পরে বাইকর টেকা পাইতো, তে তো ইটা আমরা না বেচি, আমরা না বুঝমু কেমনে কিতা করা অয়। বিজ্ঞপ্তি দিলাইমু, 100 টেকা দি বাইক অগুন বেচিলিমু হকলটি, তিনোটা। 100 টেকা দিলাইমু এর আতো, তে তো হে তো টেকা পাইলো, তে তো আর কামলা ফুয়া, কামও করা লাগবো, বেশি টেকা দি পাইলে তো হে উপরে উঠি গেল নে। ওই রে গো বুয়াই, তুমার মাথাত অত খুনিয়া বুদ্ধি দে না, আইজ জানলাম, আল্লায় দিছইন তুমারে মাথা একা। হুন, ইতা তো মামুলি বে। তুই আমারে কিতাও দেখলে, আমারে তো সহজ সরল ভাবে দেখস, এরলাগি কিচ্ছু বুঝস না। হুন, বিয়ার আগে খালারে 7 কুয়ার পানি খাওয়াইছি, তিনবার বেঙ্গালুর গেছইন আর আইছইন, এরপরেও পয়সা দি মাল কুলাইতা পারছইন না। না গো সোনা, ইতা আমরা কুনুদিন করছি না। ইতা কত হালাইন আমরার পিছে ঘুরছইন, অখনো কত আছইন, ইতা কুনুদিন করতাম না। আচ্ছা, আচ্ছা, ইতা মাত বাদ দে। তুই ইতা মাত মাতিস না, আর চল, যেতা করার আমি করমু। আর সিরিয়ালটা দেখলে যাই দেখি। ও মোবাইলটা আমি সারা বুঝাই তারা আমারে সব দিন হিংসা করইন। ও বেটিগু যে শয়তান, আমি সব সময় এই টাইম দাদারে কই, তাইন তো বুঝইন না। বুড়া বেটা যে শিয়ান, বুড়া বেটা ইতা মাততা নায়, ইতা মাততা নায়। আমারে জ্বালা তারা দিও, কত টেকার মালিক অই গেলাম অখন আমি, জানইন নি? অখন বুড়া বেটায় হুনলে কিবা কুন্তা মাততা নায়, ও টেকা লই দিব। আমি সারা বুঝি। আইজকু গিয়া সারা কইমু, আমি সারা খবর পাইলছি, আমি বুঝি না নি কিতা? আমি সারা বুঝি। অখন গিয়া কইমু দেখা বেটারে, বেটা যদি কুচ্ছু কয় না, তে ইবার বেটার বাড়িত আটতাম না, যাইমু গি আরেক কারণ দেখো, আমি মাতি না করি তো। ও তো তুমারে তুকাইয়ার বা, বেড়া লাগিয়া তুকাইয়ার, জানো নি কত বড় ঘটনা ঘটছে। ই বাড়ি আমার বেটিয়ে তো বেচিলিছে, ওইটা কইরে করে। হেই, ইতা কিতা কয়? বেচিলিতো কি? খানো বেচতো, কিতা অইছে? কিতা ব্যাপার? আর চিন্তা করো বা শুনাই, দিনো দুই পরিবেলায় কান্দি কান্দি কানো যাস। কিতা অইছে? আমারে খুলিয়া কইবে তো। আমারে কিতার লাগি তুকাইতরে? না বা, আমি ও বাড়ি থাকি আইছি আর কাম করতাম না তুমার গেছে। জানো নি, বেটা মরার সময় ও ওটা কইয়া গেছলা, কইছলা বাইক তিনোখান বেচিয়া যত টেকা সারা আমারে দিলাইতে। অখন বেটি দুইওগে শয়তানি করিয়া, শিয়ান্তি করিয়া, অখন তারা অ্যাডভার্টাইজ দিলাইছইন, কাগজো যেন পত্রিকাত দেইন না, দিলাইছইন। অখন ইখান যে বেচিলতা তারা 100 টেকা ওজন বেচিলতা তিনোখান। তার লাগি আমি বাড়িত আইয়ার আর আমারে ঠগিলিছইন। এই, এই, অইছে, ফার্মেসি খান বন্ধ কর, ফার্মেসি বন্ধ কর, মাতানি লইস না। এমনেও গলাত রস নাই, রোজা মাইয়া দিন। এই, ঠগর উপরে ঠগ আছে, জানোস নি ইখান? জানোস নি? হে? কিতা শয়তানি করবা, তারা বেটি মানুষ অইয়া আটুর তলর বুদ্ধি দি তারা কিতা করবা? কিতা মনো করস তুই? হে? আমি এলাকার মুরব্বি, পরগনার মুরব্বি, একেবারে কিতা, একেবারে এমনে বানাইছইন নি মানে আমারে পরগনার মুরব্বি? তে বাইক তিনোখান আনি দিলাইবায় নি মোরে? যেমনে থাবড় মারমু না নি, হো, অনো ফালাইমু ঘুরাই ঘুরাই ফুরকিত। এক কাম করো, মসজিদর মাইকিত যাওগি, গিয়া অনো মাইকিং করো, মাইকিং করো। তুমি মরছো রাতে কিলা করতাম? আল্লাহ এক ফরমাদর মাঝে ফালাইছইন। তে বা কিতা কও, মসজিদর মাইকো জানাই দিতাম কি তুমি মরছো না, আবো জিন্দা দা ভূত অইয়া আইলায়, কিতা বুঝলাম না। আর অখান কিতা করতাম, অতা কও, এটা লাইন করি দেও না, বাইক বেটি বেচিলিবো 100 টেকা, তিনখান বাইক 100 টেকা বেচিলার। কইছি নু ফে ফে করতে না, তারা পত্রিকাত দিলে, অ্যাডভার্টাইজ না কিতা ইতা দিলে তো কাইল বিয়ানে দিতা না নি, কাইল বিয়ানকুর পত্রিকাত দিতা না নি, আইজকুর আবো আধা দিন আছে, সারা রাইত আছে, তুই অত পারা চিন্তা করস কি, সবর করস না, আমারে হুনাইছস, দম লস না, দেখি বাইক তারা কিলা বেচিলাইন দেখি, কিলা বেচিলাইন অখান দেখি খালি আমি। এখন কিতা করতাম তে কও? কইলাম যদি তুই কুন্তা করার নাই, কুন্তা করার নাই, বাড়িত আইছত বালা কথা। বাদে বা বাইক অখান তুই 100 টেকা বেচিলিবে বেটি তিনোখান তুমি। ফাঁসা ভাঙ্গিলিমু, ফাঁসা ভাঙ্গিলি, চিন্তা কর। তুই জানোস আমার হার্ট দুর্বল অনো, তাইন গুঞ্জরিতরা আমার লগে, আমি লেচুর লাগাল পাইয়ার গিয়া, লেচুর লাগাল পাইলাই, পাইয়া আমি ব্যাপার অখান সমাধান করার চেষ্টা করিয়ার। তুই এক কাম কর, তুই আইছস যেহেতু বাড়িত যা, বাড়িত গিয়া আর এক কাম করিস, এর চাইর গেছা কচু তুলিস রে বা, ইফতারর সময় খাইমু, বুঝছত নি? দাদার জানো আরাম নাই আর কচু খাইছি না, বাক্কা কদিন অইছে, হুরু হুরু আলু আছে, তোর দাদিয়ে হুরু হুরু আলু দি রান্ধিবো। তুরা কচু খাইমু, এক জোড়া কচু উঠাইস, কিতা করবে? আইছস যখন সময়খান কামো লাগা। আজকে রোজা নি? এই তুই রোজা ধরছত না নি? তে আমি অন্তাই আরো কুকিজ চাইরটা লইয়া খাইয়া খাইয়া আইছি, আমার 5 টেকা আছলো। চিন্তা কথা নি, হেই, তুই যেতার বাড়িত আছলি, ইতায় রোজা উজা ধরছইন না নি, ফতা উতা খাইছইন না নি? এবার ইতা বেটি এগু আস্তা রাইত আছে ঘুমার, বিয়ানে আবো ঘুমার তুই আইছি। চিন্তা করো বা শুনা, বেটা মরার অইলো না, এক মাস অইলো না, আর দুইও বেটি ওলা রোজা ভাঙ্গিয়া খাইতরা নি? ইতা মানে ঘুমো রোজা রাখইন দাদা, আমি কুচ্ছু বুঝাইছি না। আচ্ছা, এখন আমি যাইগি তে, আমি এখন তাই রোজা ধরলি মারি আর। আর তুতা লাম্বা করিস না, তুতা লাম্বা, রোজা ভাঙ্গিছস তুই, রোজা ভাঙ্গিছস, এখন রাখা লাগবো সারা, সারা রাখা লাগবো। তে রোজা আইলে করি আমারে কইলায় না আগে। আচ্ছা, আচ্ছা, আচ্ছা। তুমার কাছে আমি দরখাস্ত করতাম আসলে নি, দরখাস্ত। কচু চাইর গেছা তুলিস। কত খাইতায়, কত খাইতায়, আর কত বইয়া খাইতায়। পানিসাগর যাইয়ার গিয়া, তরমুজ এক গাড়ি লইয়া আইমু। বিয়ালে ফোন করমু এমনেউ, তরমুজ এক গাড়ি লইয়া আই। এই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। লেচু খানো যাইতে এলকু? যাইতাম পানিসাগর। পানিসাগর যাইতাম বা, আউ তা তরমুজ এক গাড়ি আনতাম। কিতা করতে তরমুজ আনাত যাইতে খায় কারবার লাগাই দিতরে না কিতা? ওই, এলকু তরমুজর যা দর, আর ওলা আমরা চলের, কিতা করতাম, মানে ইস্তারি বিস্তারি দিতরা না নি সাইডো বায়, ওতার লাগি মেলা বিকের বাজার আটে গেলে দেখা যায়, উয়া মুটা মুটা একগু বেচিতরা। আচ্ছা, আমি আইছি আরেক কামে, বুঝছত নি? এখন তোর লগে মাততাম ও কিলা। এখন বাড়িত আর বইয়া বইয়া দাদা কত খাইতায়, বুঝছো না নি? তরমুজর কারবারে বেটাইন্তে কিতা না করতা। আর আগে কইছো না, ইয়া বড় বড় একটা, একটার দাম 150-200 টেকা পড়ি যায়, বুঝছো না? লওয়া হুনছি ওলা 80-90 টেকা ওলা পড়ে, আর 150-200 টেকা বিকি। রোজা মাইয়া দিন কিতা করতায়, ওই আর বাড়িত যাই, বাড়িত আনরা না, বাড়িত আনরা না। পয়সা লইছি থুড়া, কইছি পানিসাগর থাকি মাল এক গাড়ি লইয়া আইতাম। দেখি আল্লার হাওলা, দোয়া করিও। কাজ কারবার করবে, বালা কথা, কাজ কারবার করতে, ইতার লাগি নায়, আইজকুর দিনখান খালি দাদারে দিবে নি? হি? আইজকুর দিন, আইজকুর দিন কিতা অইতো? আইজকুর দিন, দিন মানে ইখান নায়, ফুরসত খান, আইজকুর খালি ফুরসত খান দে দাদারে, আশা করি লাভ অইবো মনো কয়, লাভ অইবো। কিবা বাইকর মালিক বানাইলিছি তোরে। ইয়া, বাইক কিবা? ইতা বুঝ পাইতে নায় বিয়াফার। এখন সারা না কইলে কিতা বুঝ পাইতে? তে কও, কও, কও। বিয়াফার অইছে কিতা জানোস নি? ওই যে আমার বলাই যে, আমার বলাই তো জানো শোনো একবারে কামো থাকে বাক্কা কদিন থাকি আছে, বাক্কা খরচ থাকি আছে। ই বাড়ির বেটা মরি গেছইন গিয়া। মরার আগে কইছইন কিতা, কইছইন, তানর বাইক আর কুটি ওটা তিনখান আছে বুলে। তে ও তিনোখান বেচিয়া, তাইন মরার বাদে যা পয়সা অইসা মিলবো, বলাইয়ে পাইতো। বেটার নু আরো খাল বউ দুগু, ই দুইওগে শয়তানি করিয়া কিতা করছইন জানোস নি বুলে, কামলা ফুয়া বেশি পাইলিবো বুলে, ওটার লাগি তারা শয়তানি করিয়া ও পত্রিকার মাঝে অ্যাডভার্টাইজ না কিতা ওটা দেইন বুলে 100 টেকায় তিনখান বাইক বেচিলিতা, চিন্তা করতে নি? ইয়া, মাবুদ, তে দুখান দিবায় নি আমারে? তোমার জিভরা ইখান অত লম্বা কেনে, অত লম্বা কেনে, ফের ফের বাদ দেও, হুনো, দাদা যেখান কই ওখান করো, লাভ অইবো, বুঝছো নি? যেটা করি একটা করমু, আর যদি অয় না, তে বাইকো চাক্কা এগো দিমু, তেবো তো তোমার ই আজিরা থাকি তো বালা নায় নি কুনু, দাদার লগ খানে খালি যাইতায়, তুমি মাত কথা বল দিতায়, আর কুনতা নাই মোরা। চাক্কা দিতায় কিবা? চাক্কা দিতায় কি? চাক্কার মাত নাই, দুখান কইছি, দুখান না দিলে এখান তো দিতায়, এখান দেওয়া লাগবো। আমি রে রোজ মারি আর আমি এখন তরমুজ কারবারো যাইতাম আছিল, ইটা লইলাম অনে। নয়, এখান লইলাম অনে, তরমুজর যে পর্যন্ত এখন ব্যবসা। রোজা মাইয়া দিন কত মাতাইতায় কও, ওই যে হিগেও মাতাইতে মাতাইতে আমার খালে অতখান পর্যন্ত হুকাইয়া আছে। এক কাম করো তে আর, আইজ আর যাওয়া বাদ দেও, তোমার তরমুজ বরমুজ আনাত খাইল যাইবা, বুঝছো নি? আর আইজকুর ফুরসত খান দাদারে দেও। আর এক কাম করো, ঘরো যাও, যাও, এলকু ঘরো যাও গিয়া। আর আসরর নমাজ পড়িয়া যাও। বাইক এখান আমি পাইমু তো। কইলাম তো, সময় আইলে সময়র গান, আগে মাতস কেনে বা, আগে মাতস কেনে? আমি আর যাইতাম না, তরমুজ আনাত, বাড়িত যাইতাম গিয়া। না, আইজ আর বাদ দেও, এক কাম করি, এলকু আমি বাড়িত যাই গিয়া, নাইয়া জোহরর নমাজ পড়িয়া থুড়া থুড়া রেস্ট করিয়া, আসরর নমাজ পড়িয়া যাইমু দুইওগু, আসর, আসর। জোহরর নমাজ পড়িয়া আইও না, বাড়িত আইয়া পড়িলিমু, বাইক খান লইয়া আইয়া। এই চুতা কান করিস না, তুই বলান বুঝোস নি, যা, যা। আচ্ছা, তে আমি যাই আর তুমি আইও। নমাজ পড়িয়া আইও, সামান্য বইয়া রেস্ট করিয়া একেবারে। ও থলিয়া বাদে যদি পাই না, আরো খানো বেচিলায় যদি। এটা একটা পাগল অইছো রে, ও সোনা, 100 টেকায় ভাই। তুমি তাইন হউ যে আমি কিতা কইয়ার তে পত্রিকাত দেখছি, নু কইয়ার। পত্রিকা। পত্রিকাত দেখছি, আয়, আচ্ছা, ফট করিয়া বাড়িত নি পাইয়ার। আর তুই টাকানো দেইছিস না, মান্ডর বাড়ি আইছো, একটু খেয়াল করিস, আইয়া ও বাড়ি, দেখিস। ও বাড়ি নি। ও বাড়ি, ও বাড়ি তো। ডাক দেও বেটারে, আছে নি ঘরো? ডাকো চাই। কইয়ার বাড়িত কেউ আছইন নি? লড়াচড়া বুঝা যায় না, অত উঠা। কইয়ার বাড়ির মানুষ বাড়িত নি বা? তাহলে বারো। কেবল বড় খুলা, ও, বেটি মানুষ দেখি বারইলা। ও, বিয়াফার অইছে, বেটি মানুর লগে কিতা মাততা কইয়ার, আপনারার বাড়িত বেটা মানুষ কেউ নাই নি বাড়িত? না, বেটাইন উটাইন নাই, বেটাইন দি কিতা করতা? যা মাতার আমরার লগে মাতইন, কিতা কইন? ওই, ওই, কিতা উদ্দেশ্যে আইছইন, অখন কইন আগে। এ রে, ও দাদা, ও ভাই হুনো। বেটিনিগুন তোর জবান বালা নাই। আর তিনখান বাইক 100 টেকা তুমি দিয়াছো পত্রিকাত, আমি কত মানিয়া না। আর ইগুন যে খন্নাস গড়া দেখিয়ার, বুঝছো নি? বাবে বুঝা যায়, ই দুইগু মনে হয় জামাই খেরা, বুঝছো নি? ধুর, ধুর। আমার মাত হুনো ভাই আমরা, কইয়ার প্রস্তাব অখান বদলাই দেও। যে কামে আইছি, অখান বদলাইয়া আমার বিয়ার মাত দিলাও। ও হুনো বা হুনো, ও হুনো, তুতা সাবুত করিলিমু, চুপচাপ হুনো বা। এ দে, বিয়াফার অইছে, পত্রিকাত বিজ্ঞপ্তি দেখলাম, 100 টেকায় বাইক তিনখান, তুমি তাইন বিজ্ঞপ্তি দিছলায় নি? আমরা তো তুকাই তুকাই তো অখান দেখলাম ঠিকানা। ওই, ওই, ঠিক জাগাত আইয়াউ পৌঁছছইন। আমরাও ইয়া কইছলাম যে দুখান বাইক আছে, এখান স্কুটি আছে। ও দেখিলাইন বারে আছে। বারে তো আনি। ও আচ্ছা, তে দেখিলাই। ওই দেখিলাই, হাছাউ তিনোখান বেচিলতায় নি? ওই, ওই, ওটার লাগিউ তো আমরা বিজ্ঞপ্তি দিছি। বিজ্ঞপ্তি কিতা এমনে এমনে দিছি নি? ব্যস্ত বাইক নি, নাই, নাই, তোর জানুন আছে ভিতরে, না গেছে গিয়া? দেখলে তো বুঝা যাইবো। ওই দেখিলাই। অত তুতা করে, অত তুতা করে। আইছো, তোরে আনলাম কিতার লাগি, দেখার লাগি। আচ্ছা, তো ওই, ওই, বিয়াফার অইছে। তে বেটা মানুষ কেউ নাই নি, দেখায় নি। বেটা দি কিতা করতা? আপনারা বাইক নিতা, আমরারে টেকা দিতা। আচ্ছা। বেটা মানুষ থাকলে বালা অয় আরি, তান লগে দুই এক মাত মাতিলাম। বেটিন্তর লগে আবার কিতা কায় কারবার করতায়? অত দু টেকা, 100 টেকা। না পুষাইলে যাইন গিয়া, অভাব নাই, 100 টেকায় বউত জন আছইন নে ওরা। আপনারা না পুষাইলে যাইন গিয়া, আপনারা গেলে আরো কত আছইন আইবা। ইতা 100 টেকা নিতা করি পাগল। না, না, আপনারা রাগ গুসা করবা না, ইতা অইতা মূল্য না করছে, কইছি বুলি বলান বলান মাতিস না। ও বাপ, মাটির বাসন এগুলো লইলেও টুকি মারি চাই। তিনটেখান বাইক লইতাম, আর তিনখান লইতা, তুমি এখান নিলে আমি এখান, আর এখান কিতা করবায়? আমার এমড়া করমু, এমড়া করমু। তুমি বুঝার দরকার আছে। দরকার অয় বেটি আরেকগু বিয়া করমু, করিয়া হগুরে দিলাইমু। ও ওটা করো, ওটা করতে হয় একবার। এছাড়া আর কিচ্ছু করার নাই। খারাপ পাইবার নাই তো। বাইকও নাই, দেখি আমরা, না কিতা? যে কামে আইছি, দেখিলতাম। ও যাইন, যাইন, দেখইন গিয়া। ও সামনে রাখা আছে। আপনারা ভাই, ও ভাই। আচ্ছা, যাইন না। ও যা, ওলা সুন্দর সুন্দর বাইক। ইখান কুটি নি না কিতা রে? ইখান স্কুটি। ওখান কুটি। ওখান নি, ওখান নি। অয়, অয়, অয়। ফালাইবে, ফালাইবে, সাইজ। ওই সাইজ পড়বে, লইয়া হউ যাবা। ইয়া মুঠা বাইক, ইখান উঠের কিলা, চিন্তা করো। ও নাই না নি? আচ্ছা, ইখান তো ঠিক আছে। ইখান পুরা ঠিকঠাক আছে, ইটা অত তো দেখা লাগতো নায়। আর ওখান? ওখান কুটি, এই লাঠি গুদর, লাঠি গুদর, ওখানো বইয়া দেখি নিজে। আমি দেখি যাইতে পয়লা। না রে, ধরিস, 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 যদি ফড়া লাগাই ধরিস আমার, ধরিস। এই, হারছে, ফালাইয়া হারছে, ফালাইয়া হারছে। ওই, ওই, ইটা, আরে খান খানোতে। ইটা সুরানি খানো রে, ইটা চলে নি। ওই, ওই, তে চাবি হুই ওটা দেও আমরা। দিমু, দিমু, আগে আগে দেখিলাই। পয়সা খান বার করো আগে। কাগজ উগজ ইটা আছে নি, জিকাইছলায় নি? মাই গো মাই, 100 টেকা নিয়া আর অততা নি কথাবার্তা। কাগজ কিতা, কাগজ কিতা আরেকবার। লাগতো না। আমল, ও আরে খান নি। ও। দেখ, দেখিলা। ইখানো তো বালা রে। বালা, বালা। হ্যাঁ? বালা। ওই যে আমি ও ওখান নিমু কি? ও ওখান, বড় ওখান। চিন্তা করো, আমি দেখছি, ও ভাই, ও ভাই, ও। দেখলাম তো সারা, ও, বাইকখান দেখতে সুন্দর আছে, ইটার লাগি নায়, সুন্দর আছে। আচ্ছা, তে এখন ব্যাপার অইছে, এলকু তো আর চাইলে আমরা নিতাম পারতাম না, তিনোখান একলগে কিলা নিমু। আপনারারে পয়সা উইসা দিলাইমু, কিতা কও? পয়সা দিয়া উয়া যাইমু গিয়া, আর আমরা বিয়ালে আরো নাতিনর সা আছইন, তা লইয়া আইমু, আইয়া নিমু তিন। আচ্ছা, আচ্ছা। আচ্ছা। ও বিয়ার এখান নেই কি না? পয়সা তো দিলাইমু, এখান নেই কি? এখান নেই কি তে এলকু না কিতা? লইয়া যাও, লইয়া যাও। তে, সুরানি, সুরানি দিলে চাবি দেও, তে চাবি। আচ্ছা, দিমুনে, পয়সা কই? ওই, পয়সা দিলাও, পয়সা দিলাও। তুমি দিতায় পারতায় না নি, চিন্তা করো। দেও। আমি তো দিমু আমার এখানোর বাগ যত। 100 টেকার 100 টেকা, এইন দিতা না, হেইন দিতা, এখন চিন্তা করতা। দেও। আচ্ছা, ও, পয়সা। ইনো তো 200। বাংলা নাই, বাংলা নাই। 100 টেকা আপনারার বাইকর আর 100 টেকা আপনারা দুইজনে কুনতা খাইলিবা না ইয়া। ও, ফ্রি অইয়া দিছইন দাদা, ফ্রি অইয়া খুশি অইয়া দিছি। সুরানি এগু দিলে আমরা এখান লইয়া চাবি দেও। ফ্রি তোমার তানোর 100 টেকা। আর বিয়ালে আইয়া নিমু। বিয়ালে ও দোকান নিমু। আচ্ছা, আচ্ছা। যখন ইচ্ছা তখন নেই। আছে, ফালাইয়া আছে, ও সব আসুন না। ধরো। লাই, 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 কিতা করে তুমি উঠাই নি, উঠাই নি তুমি। আমি উঠি যাই, আমি উঠি যাই। উঠো, উঠো। ও, ঠেং টুং নাই নি রে, খানো, খানো হড়া মারি উঠিতাম। ও, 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 থোড়া মারো। ধরিস আমারে, ধরিস, ধরিস। যে বাহ রে। যা, যা, লাই, লাই, যা। লাই, লাই। সাইজ, সাইজ ফালাই দিবে। ধরিও, ধরিও। ধরছি। ওই, কিতা বে, তুই ঝাড়ু দিলে নি? আচ্ছা, হুনতে না আমার কথা। কত দিন অই গেল, বলাই গো দেখি আর নাই গো, কই গেল? ও, অখান তো আমিও তুমারে জিগাইতাম আছলাম। দেখছাইন, একলা একলা কত কাজ করমু, তুই নি ঝাড়ু দিলে রে, আমার ওবায়দি কতখান রইল। যেমনে 100 টেকা লইয়া গেল, আর তো ইবায় আইলো না, কইলো আইয়ার 2 দিন পরে, বাইর যাইয়ার কইয়া। আর ইবায় পাত্তাও নাই, ব্যাপার কিতা বুঝলাম না তো। ও, ব্যাপার তো বুঝলাম না, যেমনে গেল তার পাত্তা নাই, এর মাঝে তার বাড়ি ঘরও চিনি না, ইগুর ফোন নাম্বারও যায়, ফোনও তো নাই মনে হয়, ফোন নাম্বার যেন থাকতো। কছাইন, আচ্ছা যাক, যেবায় যাওয়ার গেছে। ও আর কি, আমরার কাজকর্ম করতে একটু অসুবিধা অর। আচ্ছা বাদ দে, আর হুন, জবার সিরিয়াল খান দেখতে না নি, যে মজার সিন, ওই, ওই, কষ্ট লাগে তার লাগি। রাখি দে, পরে দিবে না, রাখি দে। আয়। যদি আমার বাইক এখন মনে করো আনিলাইন, স্কুটি খান দিলাইন বুড়া বেটারে, তার লইয়া ঠেলা বেচান মরক্কা গিয়ার। মইও যে আগে দিয়া খান ওলা তুলার আনি ওখান চালাইমু। দেখবা, আমি তো পারি তো, আগে বগলি মারছি তো সাইকেল, আমি পারি। সাইকেলে আর বাইকে সমান অইতা, আমার জানা আছে। কিতা ওরিয়া, কিতা? বলাই, কিতা ইনো চিল্লা? দূর বেটা, কানে গেল, নবো, নবো, মজার মাত তোর, নবো। কিতা চিল্লা চিল্লি খালি ইতা? আমার বেটা বাইক এখন পৌনে 3 খান অই গেছে। পৌনে 3 খান বাইক? পৌনে 3 খান, দোকান তো বাইক আর এখান স্কুটি নানি, দাদায় তো মাঝে মাঝে চালাইবা, আমি মাঝে মাঝে চালাইবা, তাহলে পৌনে 3 খান। পৌনে 3 খান কিলা, আমি তো বুঝলাম না। ইতা আছে বেটা। 3 খান তো বুঝি, আর পৌনে 3 খান, একটু বাঙ্গাইয়া যেন কইতে। ও তো কইলাম তো, বাইক দুই খান তো আমার, আর ওখান মাঝে মাঝে চালাইমু মনে করো, ও তো পৌনে 3 খান। 3 খান বাইকর মালিক কিলা অইলে? ইতা তো বুঝলাম না আমি। মানষে এখান লইতা পারইন না, কত কষ্ট। আমি নিজেও পারিয়ার না, অতদিন থাকি এখান বাইক লইতাম। তিনখান কিলা দেখি আমার উদ্দেশ্য একটু ভাঙ্গিয়া কও। দূর বেটা, বুঝতে নায়, আমি যে বাড়ি কাম করতাম না নি, ও বাড়ি বেটা মরার সময় আমার তো বেটায় মায়া করতো। নাকু দিত না, মায়া করতো না, টেকা উকা দিত, বুঝছস নি? ও বেটায় আমারে বাদে মরার সময় দেখলো আমি আলুয়া নানি, সবরে তো জাগা জমিন দিছে তার দুই বেটিরে। এখন মরে তো বাদে কিতা করতো বেটায়, বাইক তিনখান দিলাইছে, বুঝছস নি? এখন দি টেকা বাইক দিছে না, ফোন মুন চুলাইমু করি বাদে বেটা কিতা করছে, ও কইছে, "ওগুন বেচে তো টেকা অইবা তিনখান, সারা দিলাইয়া বলাইরে।" আর ওজন বদমাশ বেটি দুইগু সুসরা নানি, কিতা করছইন তারা দুইগু জিও করলিছইন। আমার 100 টেকা তারা ফর্তিকাত দিলাইছইন। অখন বেচিলে যত টেকা পাইমু, সারা তো আমি পাইমু। তার লাগি বেটি 100 টেকা বেচিলতে কয়। অখন মানে আমার ঠগিয়া কয় 100 টেকা দিলাইতে। ও বাদ দিয়া আমি আমার অলে বুড়া বেটারে কইছি। বুড়া বেটার লেচুরে লইয়া যার, দেখ ভাই আজকে তো মায়ের বেজালে বইতাছি। ও তো রে ভাই, ও তো তোর কপাল খুলি গেছে। তিনখান বাইকর মালিক। ইখান কপাল বেউটানোর লাগান। এমনে আমি আলুয়া অইতারি নানি, আমার কপাল ইখান যে বালা, আমি তো মার্বেল খেলা তো লাগলে যে সুই দেই, কুচুম করি আঘাত দি দেই, বুঝছো? না, কপাল বালা থাকায় তো তিনখানোর মালিক অইছো। ও, তাইলে তো গেল না অনে। তোরে মাঝে মাঝে তুলমু, বুঝছস নি? তুলবাইন? ও, তুলমু। অতখান দেওয়া যাইবো নি আমারে? না রে, না, না, ইতা বাইক তো বহুত দামি দামি বাইক, বুঝছস নি? তোরে তুললিমু মাঝে মাঝে, করে তুলিয়া যাইমু। গরু জ্বালা রাখা যাইমু, ওলা তোরে নিমু কি করে, তুই অখন যাইবে। তে নিবায় না লগে? আচ্ছা, নিমু। আচ্ছা, ঠিক আছে, নিমু আর। আচ্ছা, হুনতে, এখন কানো যাইতে? ও তো বাদি ঘুরা দিতাম বারো। 10টা টেকা দেস না, আমি তো বাইকর মালিক গেলে। আলা, টেকা লগে আনছি না আমি। এমরা চলাইমু বাইক, এমরা চলাইমু তোমারে। 10 টেকা বেটা কইলে মিলে না, 10 টেকা। অখন কুকিজ খাইতাম আসলো। ইয়াল্লা রোজা। আমি অখন খাইলাম না, ইফতারর বাদে খাইলাম মানে, বুঝছো তো, আমি রোজা রাখি। আমি তো 24 ঘন্টা রোজা থাকি, বুঝছো, খাই না, আমি খানি, এমনে খানিত রুচি নাই তো, পুষ্টির অভাব। না, বুঝছি, বুঝছি, তোর রোজা এগু ফক্ত। ও, আমি ও 10 টেকা জানি খুঁজিসলে, ও আমি বুঝিলিছি, তুই কোন রোজা ধরস আর ইয়ার কোন জিও। যেমন আমাই ও তেমন নাতিন জামাই, বুঝছো নি? তোমার দাদা নু হুনলাম দিও, পরগনার মুরব্বি। তো দাদা পরগনার মুরব্বি অইলে কিতা অইলো, আমি কিতা করতাম তে? আমিও তো বাদে তাইন যেলা মরি দিবা নানি, মরি গেলে যা খবর উবর দিয়ারলে বাদে ওরা আমি তো পরগনার মুরব্বি দিমু। মুরব্বি নি? তে বাপে বেটা গাছে গুটা, আমার দাদায় বেটা, আমি গাছে গুটা, বললা। তুই জীবনে পরগনার মুরব্বি অইতে পারতে না। হ্যাঁ, বেটা, জাগি, জাগি, আর মারি দিমু কিতা দে, হর, হর, হর। দেখিস বেটা, বাইক আনলে তোরা চলাইতো না, আর, 20 টেকা দিমু রে বা, বিয়ালে। দিস, 20 টেকা দিলে তুললিমু করে যা। উঠাইবে তো না? ও, যা, যা, যা। তারা আমার মালিক বাড়ির তারা রোজা রাখইন না, আমি কথা খানো খাইতাম, আর কিতা করতাম রোজা। যাই গি 10 টেকার কুকিজ খাইলাই। বাড়িত আছইন নি? সাদার বাদে ডর ডর করে, বেটা মানুষ নাই বাড়িত এগুয়া। এরে, বাড়িত কেউ আছো নি? হুনতরায় নি? কইয়ার বাড়িত কেউ আছইন নি? কে? ও, আপনে আইছইন নি? ওই, আমি আইছি, আমি আইছি। চিন পাইছইন নি আমারে? অয়, অয়। কইন কিতার লাগিয়া? আইছলাম থুড়া কামে, ও বিয়াফার অইছে। অয়, অয়, 100 টেকায় তিনখান বাইক ফেইলা, এরপরেও আপনার বিয়াফার বাকি রইল নি? কিতা বিয়াফার ফটাফট কইন, আমার সিরিয়াল যার গিয়া। না, বিয়াফার তেমন কুন্তা নাই। ও, আমার বলাইর কিছু কাপড় চোপড় রইছিল, তুমাতান বাড়ি অগুইনতা নিতাম আইছি। হে আর আইতো নায়, তুমাতান বাড়ি কামো, অতার লাগি আর কি। কিতা? বলাই আপনার কিতা? আপনে কাপড় নেওয়াত আইলা যেন বলাইর? নাও, বলাই, বলাই আমার নাতি। কিতা, কিতা কইন? ওই হুনলে নি? কিতা? তাইন বুলে বলাইর নাতি। না গো, তুমি বেলা খাইলিছো। আমি নাতি নায়, হে আমার নাতি, আমি তার দাদা, আমি বলাইর দাদা গো। এরে হুনছস নি? বলাইর দাদা তাইন। ইয়া, ইতা কিতা কও? এরে, হুনো চাইন, তুমরা কিতা প্ল্যান করিয়া নিছো নি ইতা বাইক ইতা? আমার তো মনে অয় তারা প্ল্যান করিউ নিছে। অয়, আমার তো অখন লাগে। কিলা নিলা নিতা বুঝুত পাইয়ার না। তুমিতাইন নিজে নিজরে কিতা মনো করো? তুমাতান আঁটুর তলর বুদ্ধি দি যুদি অতখান করতায় পারো, যুদি অত কেরিশমা যুদি, হ্যাঁ? তে আমরা বেটা মানষর জাত, আমরা কিতা করতাম পারি? সারার বাদে বিয়াফার অইছে, তুমিতাইন আমার বলাইরে চাইছলায় ঠগিতায়। সারা কান পাতাইয়া হে হুনছে তুমাতান যুক্তি। তুমিতাইন কম দামে বাইক বেচিতায়, 100 টেকায় তিনখান বাইক বেচিতায়। পত্রিকাত তুমিতাইন কিতা দিছো অতা? অতা দিছো অ্যাডভার্টাইজ না কিতা? আমারে সারা কইছে আমার বলাইয়ে গিয়া। কওয়ার বাদে হেউ আমি উকিলর লগে যুক্তি করিয়া, অউ লাইন করিয়া আমি নিজে উড়াউড়ি করিয়া আইছি। আইয়া বাইক অগুইন জব্দ করছি। এলকু কিতা বুঝ পাইছো? দেখলে নি, দেখলে নি, কিলা বুদ্ধি করি তারা বাইকও নিলা, টেকা 100 নিলা। দেখলে নি? এর মানে হাছাউ, মেয়েলুকর বুদ্ধি আঁটুর নিচে।